네, 반갑습니다. 열정의 장정 넣기 25일차 25번째 시간입니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 제가 인생에 살아가고 싶은 목표, 목적이 있습니다. 제 블로그 제목은 세상에 비추는 등대 같은 사람이 되자입니다. 등대 같은 사람이다 라는 생각으로 이렇게 목표를 설정하고 삶을 살아갑니다. 그러나 저도 또 사람이다 보니까 이런 보여주는 것이 제가 영향을 받기도 하고요. 제가 유튜브 영상에서 얘기했듯이 영향 받지 말고 영향을 주자라고 얘기는 하지만 저도 사람이다 보니까 가끔 영향을 받아서 흔들릴 때가 있고 가끔은 목표가 흐릿하다 느끼니까 저도 모르게 이제 보여주는 물질적인 것들에 이렇게 또 제 관심이 뺏기게 되고 제 집중력이 그쪽으로 쏠리다 보니까 제 목표가 흐릿흐릿해졌던 것 같은 시기가 있었고 그런 하루를 보냈던 적이 있어서 오늘 들었던 생각은 내가 정말 확실한 목표를 또 상기를 시켜야겠구나 또 기억을 해야겠구나 라는 생각이 들어서 이렇게 유튜브 영상을 켜게 되었습니다. 제가 세상에 빛을 비추는 등대 같은 남자가 되자라고 생각하게 됐던 계기는 이 책을 읽으면서 그런 마음이 들게 되었습니다. 이 책에서 어떤 얘기를 하냐면요. 한번 읽어드리겠습니다. 우리 사회는 비판과 냉소와 흠잡기로 한없이 어두워져 있다. 잘못된 점을 지적하는 일에는 재빠르지만 잘한 점은 찾는 일에는 그렇게 느릴 수가 없다. 그렇습니다. 삶을 살아가는데 제가 요즘 좀 느꼈던 거는 사람들은 이렇게 잘하는 점에 대해서 칭찬하는 것이 조금 부끄러워서 그럴 수도 있겠지만 그거보다는 오히려 잘못한 점에 대해서 얘기하기 바쁘고 남들과 얘기를 모였을 때 그들의 뭐 잘못된 점이라든지 뭐 제가 그 가졌던 불평 불만이라든지 그런 것들을 먼저 얘기를 하는구나 사람은 그렇구나라고 생각하고 있었는데 저 또한 그렇게 행동을 하고 있다는 것을 깨닫게 되었고요. 그래서 다시 한 번 더 이 글을 읽으면서 그래 이 재빠른 그 잘한 점을 왜 못 찾고 자꾸 나쁜 얘기만 할까 이런 생각이 들었었습니다. 그러다가 목표가 다시 떠오르게 됐죠. 세상에 빛을 비추는 등대가 되자. 이 목표가 생각이 나니까 이 저자가 어떤 얘기를 했냐면요. 자기는 자기가 남길 유산은 앞으로 100년 후 사람들에게서 최선을 이끌어내고 세상을 더 좋은 곳으로 만든 사람으로 기억되고 싶다. 이렇게 얘기를 했었습니다. 물질적인 성취는 곧 잊혀지기 마련이다. 그래서 그것보다는 다른 사람들에게 최선을 이끌어내고 세상을 더 좋은 곳으로 만든 사람을 기억되자. 이게 너무나 와닿았습니다. 저도 그 영양 주자 이게 좋은 영양 주자의 목표가 있었기 때문에 그래 내가 영향을 주면 된다. 영향 받지 말고 영향을 주려고 노력을 하자라는 생각으로 삶을 살아가려고 합니다. 그래서 오늘 또 다시 또 생각 정리가 됐는데요. 여기서 우리는 서로를 더 나은 사람을 이끌어주며 살아가야 한다. 사람들이 당신을 만난 후 더 좋아지는가 아니면 더 나빠지는가? 당신은 대화 속에서 그들을 칭찬하고 잠재력을 읽어주는가 아니면 그들을 깎아내리는가? 그렇습니다. 제가 삶을 살아가면서 저도 생각해보니까 그 사람들에게 칭찬을 하기보다는 나와 뭔가 안 맞다 생각이 드니까 저건 좀 아닌데 이거부터 먼저 바라보게 되고 그 사람이 잘못된 점만 계속 보게 되니까 그 사람을 싫어하게 되고 그 사람과 멀리하게 싶어지고 근데 웃긴 거는 그 사람은 아무 영향이 없어요. 왜냐면 나만 그런 생각을 하니까 나만 부정적인 생각을 하니까 힘든 거는 나구나 라는 걸 깨닫게 되었고 이런 부정적인 생각을 하기보다는 내가 그 사람을 더 칭찬해주고 아까 여기서 얘기했듯이 칭찬해주고 잠재력을 깨워줘야겠구나 그리고 나를 만난 후에 사람들이 더 좋아지는 기분을 느꼈으면 좋겠다 이런 생각이 또 오늘 목표로 가져가야겠구나 라는 생각이 듭니다. 그래서 정리하자면은 저는 삶을 살아가는데 등대 같은 사람이 되겠습니다. 요거를 확실하게 또 오늘 또 설정하고 앞으로 삶을 살아갈 때 세상에 빛을 비추는 사람이 되려고 노력하고 될 겁니다. 되어졌습니다. 이렇게 지금 영상으로도 세상에 빛을 비추는 사람이 되고 싶습니다. 라고 이렇게 얘기하면서 살아가겠습니다. 그러니까 여러분들도 주변에 만나는 사람들이 있을 때 내가 그 사람들과의 대화를 통해서 그 사람들이 나한테 좋은 영향을 받아가는가 좋지 않은 영향을 받아가는가 한번 3자의 입장에서 한번 생각해 보시고 좋지 않은 영향을 주는 것 같다 하면은
돌이켜서 좋은 영향을 주는 사람이 되었으면 좋겠고요. 반대로 내가 좋지 않은 영향을 받고 있는 것 같다 생각했을 때는 그것을 차단하시고 내가 반대로 좋은 영향을 주려고 한번 노력해 보시는 삶을 사는 것을 추천해 드립니다. 한번 해보신 것을 꼭 한번 해보시길 바라겠습니다. 마지막은 여기서 정말 좋은 그 명언이 있어서 이것만 읽고 마무리하겠습니다. 남들의 삶에 햇빛을 비추는 자들에게 햇빛이 아니 비칠 수 없다. 제임스 매튜베리라는 분이 이렇게 읽어주셨네요. 너무 좋은 명언입니다. 진짜 이거는 남들의 삶에 햇빛을 비추는 자들에게 햇빛이 아니 비출 수 없다. 제가 등대 같은 남자가 되겠다라고 다짐했으니까 제 삶에는 빛이 없을 수가 없겠죠. 제 삶은 항상 빛이 있고 선함으로써 내 삶을 열정과 최선을 다해서 삶을 살아가도록 노력하겠습니다. 삶을 살아가겠습니다. 그러니 여러분들도 같이 성장하며 같이 좋은 영향을 받아가시길 바라겠습니다. 오늘은 영상 여기까지 하겠습니다. 각자의 자리에서 빛을 비추는 각자의 자리에서 최선을 언제 지금 바로 do it now. 안녕.